ของพ่อรุ่นอะไรอะคะ2000 2000อ๋อของหนู53เครื่องสื่อสารใช่ๆ2000ใครจะนำเสนอที่ดีกว่ากันนะคิดไม่ฝันว่าชีวิตนี้ต้องได้มาทำอะไรอย่างนี้ครับโอเค then stop by 2 minutes yeah อันนี้คือ stop by then compare to the expert คือภรรยาผมเป็นเพื่อนสนิทกับแม่ป้ายแล้วแบบเป็นเพื่อนแบบ30-40ปีลูกนานมาก so Fai is one of my wife's best friend for 40 years have her joining us today the newbie and everything new for her indicator okay okay with 2000 FCW okay and my little girl 503CX กระเป๋าสวยด้วยนะเนี่ยแน่นอนค่ะกระเป๋าแฮสซี่แฮสซี่ TV มันตึ๊บตึ๊บตึ๊บ very useful and girl in black นี่แล้วก็ว้าว right concert number first okay number first โอ้ว้าโอเควันนี้จะพาพ่อมาวัดครับพ่อวัดไต้หวันครับวัดไต้หวันไต้หวัน temple in Thailand yeah wow that's cool มันจะได้เป็นแบบฟัวกาวที่เป็นดอกไม้ไพเราะสนุกสนุกมากพ่อคามีเลนกว้างนะคะอ๋อกว้างค่ะหนูอยากได้กว้างสั้นหน่อยเพราะว่าถ้าอันนี้หนูว่ามันแคบไปหน่อยยังไม่เต็มวงใช่ค่ะโอ้ลูกพ่อได้ทุกอย่างอยู่แล้วบนโลกนี้มากระจรเค you got everything yeah this is a benefit it's a divine golden so beautiful 25 and 11 yes ma'am shoot and fly holder yeah dark holder น่าสะดวกขึ้นperfect sound your perfect sound right yeah yeah you will love this here's your index finger okay Yeah, bottom first. Bottom first, and okay, and close it. Remove the back black cover off. Wow. Different. Okay. Huh? Oh, remove first. Yeah. สวยงาม ลองมุมเดิมเลยนะครับเอาเลยมาตั้ง250อันนี้800ใช่ ISO 800 so you have to set to 500 and 16 okay okay that's cool and dark remove yeah wow oh must be very fast 3 2 1 okay wow And then print. Yes. Wow. Empty. White. Clear and white. Only F for 1000.
Okay, thank you. เริ่มชอบ50เมตรแล้วใช่ไหมใช่ค่ะน่าจะต้องโดนแล้วค่ะรีบโดนเลยฮะ125 oh, 11 oh my god 125 and 11 and okay perfect shot dark slide back okay มาโอเคดูสิมุมพ่อกับลูกใครจะเจ๋งกว่ากันใครจะนำเสนอได้ดีกว่ากันนะ Actually I want to use 5.6 or 2.8 but they're very strong lines sir that's itสวยนะคือแบบมัน stunning มากแล้วก็เรียงแบบเป็นเมื่อกี้หนูคนละมุมกับพ่อด้วยใช่เราจะได้แบบไม่ต้องเหมือนกันได้หนูจะ come together not the same this is a creativity Okay. Nice try. Actually, I was deciding has a PB for give to anyone or someone who very special that we met along our trip or along our journey. We take picture, right? And sometimes we have to give picture for someone with someone in very special. So yeah, film is the best and. Digital is the best too, yes. Right? But the instant is different in purpose. The best too. Yeah, for memory. พ่อเขา overhead shot แบบพ่อได้ไหม ทำไมนะ overhead shot overhead shot โอ้ยพ่อทำโอ้ยนี่ไปสร้างแรงบันดาลใจให้ดูตั้งเมื่อไหร่เนี่ยเอาเลยอันนี้หนู F16 เลยนะเอาเลยว้าวเอาไปว้าวมันจะเอียงๆแบบเราไม่สามารถควบคุมได้ครับ your first time you have to cannot be control the parallel or vertical or horizontal หนูจะต้องทำให้ได้just try for fun okay you got it shoop and then where check your shutter speed f stop okayShutter speed, 16 and 125. Oh, perfect. Oh. Not be perfect. Okay, then lay you down again. I want to taunt you by this. Yeah, it's so cool. It's so hot. Yeah.Right, perfect. Ooh. Just a few rows of them, then you can be control the vertical or horizontal even you shot by the overhead. Actually, and it's very easy. หมดแล้วค่ะพ่อ Ah, really? Yeah. You run out of film? Oh. Here.มันฟิวนะครับโอเคฟิวแซงมาหมดละฟิว Look at this I love this thing You have to love this This is a masterpiece Wow คือโพลารอยด์เขาไม่ได้เรียกโพลารอยด์ใช่ไหมเขาเรียกเป็น instant เขาเรียก instant ชื่อของเขาคือ instant instant แต่เราเรียกแบบโพลารอยด์จนชินเหมือนแบบว่าเครื่องถ่ายเอกสารไงที่มันคือ actually it's a copy machine but sir we familiar with XeroxSo now Xerox from now to be the verbs like a copy. Funny. So Asian or Thai are mostly
called this instant is a Polaroid, like call the copy machines Xerox. Yeah, the same thing. Funny, right? เราไป Xerox กันเถอะ Okay. Just like that. หนูว่าหนูอยากได้80มิลแล้วครับพ่อ เอ้ย50มิล50มิลหนูว่ามัน perfect คือจริงๆ50มิลเนี่ยทำไมต้องมีคือบางทีมันเสียโอกาสครับอย่างพ่อเดินทางอย่างเงี้ยบางทีมีเลนตัวเดียวเราก็บอกเอ้ยพอแต่จริงพอเราเป็นนักเดินทางเราเป็นนักถ่ายรูปอะเราจะเริ่มรู้ว่าแบบเฮ้ยมันต้องมีสักตัวนึงแต่ทีเนี้ย40ก็อาจจะกว้างไป60อาจจะนิดนึงแต่50เนี่ยอาจจะตอบโจทย์ได้ค่อนข้างดีแต่สักพักนึงนะพอได้50มิลก็เริ่มแหมอันเนี้ยมันอยู่ระหว่าง50กับ80นะ60จะงงว่าแต่หนูว่า80ถ้าแบบ portrait อะไรอย่างเงี้ยหนูว่าโอเคมัน 80 mil is like a tender of the first like a beginner newbie who finding yourself will be going to be down to the wide angle lens or up to the telephoto lens mostly like you are like a shooting people portraits or shooting the landscape or the architecture so this is her starting from 80 is the best choice for learning so that's why they put the 80 mil lens like a lens kit or standard lens ขอไอ้นี่ได้มั้ยคะ PB ได้มั้ยโอเคเอา PB ไป PB อันนี้ต้อง PB แล้วเลนอะไรดี50แง่อะไรถ่ายคิดเทคก็พอดูหน่อยดีกว่าใส่กล้องพ่อไปเลยหนูได้ครับ Yeah, keep your camera I put here in my bag Yeah Okay I have to when use the PB right when use the PB have to set the lens to F because those are very strong lights so I have to use the unlock maybe 500 or 1000 f16 or something okay very strong light now 1000 and yeah 1000 16 okay yes you take right now okay. Wow. เหมือนพระราชวัง Yeah, I think the same. Palace. อุ้ย Okay. So Thai now, last one. หมดแล้วเดี๋ยวไปล้างฟิล์มเลยไหมครับไปล้างฟิล์มแล้วหนูมีร้านที่หนูอยากอยู่มีร้านล้างฟิล์มใช่ครับพ่อทำไมเราต้องไปล้างอ๋อเพราะไม่ล้างที่ร้านเหรอครับพ่อวันนี้เรามีที่ล้างถ่ายปุ๊บล้างปั๊บไม่งอร้านเอ้อล้างด้วยกาแฟด้วยด้วยกาแฟใช่ด้วยกาแฟโมดูลใช่เป็นโมดูล100 I want you 135 butter this is in her 120 อ๋อถ้าสมมุติว่าเราจะล้างด้วย135เราก็แค่เปลี่ยนตรงนี้เหรอใช่ใช่ใช่มันมีด้วยนะแต่พ่อไม่ได้เอามาหรอกโอเคอันดับแรกเราต้องรอกาแฟก่อนโอ้ว้าวบาริสต้าโอ้ทำไมเด็กเสิร์ฟสวยขนาดนี้คะเนี่ย very very expert barista thank you ใช่เราจะล้างในคาเฟ่นอลเขาเรียกว่ากระบวนการเขาเรียกคาเฟ่นอลใช่ใช่เป็นคาเฟ่นอลแต่นี่ใช่ใช่สามช้อนโอ้ my first time แน่นอน exciting okay Three. Then. Okay. Three. For me. Oh, okay. So that. ความสนุกของฟิล์มเราอิสระ ตีเลย 7 6 Oh. Sorry.
ไม่ใช่สารพิษนะ non-toxic actually one spoon ascorbic acid okay I one okay you one all right thank you and mix together by water oh by water okay wow ooh ว้าวเรามาโคเลกันนะคะเลปกติเราจะใช้อุณหภูมิ20องศาแต่ว่ามันใช้กาแฟอเมริกาโน่เย็นก็ได้แล้วก็จะได้ความร้อนได้ความเย็นที่ประมาณ20องศาโดยประมาณเข้มข้นก็จะสูงหน่อยเขา20องศาปกติอุณหภูมิควรจะเป๊ะไหมครับพ่อก็ค่อยเคียงนะไม่ต้องเป๊ะขนาดนั้นเราเล่นขำๆสนุกสนุกก็ใส่มันเย็นๆมาสต็อปบาร์25 ml and makes it to be 500 okay this is for stop bar alright we use the tetanol for the stop bar okay and use thisTetanol for stop by okay fine ก็ทำให้มันเป็น25มิลลิลิตรที่ข้อขีดเอาไว้สองแก้วเลยใช่ชื่อ yeah อันไหนไม่มีกลิ่นเลยนะนี่เทใครเห็นด้วยชื่อโอเคนี่Okay, nice. And mix water to the 500. I want you one. Okay. ต่อไปก็ฟิกเซอร์เนี่ยมันมีกลิ่นนะเดี๋ยวค่อยทำทีหลังก็แล้วกันค่ะโอเคเปิดฝากล่องโอเคง้างขึ้น okay make sure this lot is turn off this is open okay this is open okay make sure it's turn off okay closed alright okay แล้วก็เอานี่ลงก่อน this lot put the end of the paper oh sorry okay have to open thisโอเคนะปิดกันนะ All right off and then yeah close it oops okay so tight a little bit tight okay อุ้ยปิดฝากล่องโอเคดีเหมือนดีเหมือนไข่เลยโอเคเอานะเมื่อกี้เราเปิดเรา close โอเค now open โอเค open เอาละแล้วก็ดึงกระดาษจนสุดโอเคดึงเอาไปเรื่อยๆจนมันสุดสุดยัง
ทำไมหลุดออกมาเลยอย่างนั้นมันต้องหยุดอย่างเงี้ยหยุดแล้วค่ะแต่หนูดึงออกมาเลยอ้าวเหรอโอเคงั้นพ่อก็หยุดเพื่อพ่อต้องตัดอย่างเงี้ยเอาพ่อตัดนะคะหนูดึงออกมาเลยโอเคโอเคเปิดแล้วนะโอเคคราวนี้ปิดโอเคปิดโอเคปิดนะอ้าวโอเคเปิดฝากล้อง you closed close all right okay closed อ้าวละโอเคค่อยๆเปิดเดี๋ยวก็จะเห็นแบบนี้มีเทปกาวอีกด้านหนึ่งพ่อก็จะมีเหมือนกันเทปกาวอีกด้านหนึ่งเหมือนกันโอเคเปิดโอเคค่อยๆนะแกะเทปกาวออกโอเคแกะเทปกาวออกเอาละโอเคเราได้เทปกาวออกแล้วใช้ตัวคลัมนี่หนีบลากตัวคลัมนี่ออกมาที่อยู่ในเรียนนี้โอเคหนีบให้มันตรงกลางให้มันอยู่ตรงกลาง in the middle in the center yeah and then clamp เอาให้อยู่สนิทนะครับโอเค make sure ตึงมาดูตึงๆนิดนึงว่ามันเข้าตรงร่องอันนี้ไหมดีไหมอะไรก่อนโอเคนะหลังจากนั้นก็ closed โอเคแล้วก็ปิดฝาพอปิดฝาปุ๊บโอเค now open โอเค all right so that and vitamin C okay make to make it 500อย่าลืมนาฬิกานะ11 minutes 11 minutes okay and then first a load loading phase load. feel free it's a free okay okay now it's free yeah okay free okay free that's cool okay turn off alright turn off close okay sorry close alright alright okay I won you won okay make sure it's a 20 but just approximately 20 degree okay and then slowly pouring cha cha okay 10สนุกเลยถ้าเราหมุนตลอดเลยได้ไหมไม่เหมาะครับมันจริงๆก็หมุนได้แต่มันเหมือนเป็นการเร่งปฏิกิริยาไปจะได้รูปไหมเนี่ยตื่นเต้นตื่นเต้นนะหยุดได้ยังไงหยุดแล้วค่ะหยุดไปรอบนึงโอเค they have their options optionals by cranking we use the standard okay 1 minute stop แล้วก็คลายเมื่อยด้วยก็เวลาที่เขาพุชกับพูเวลาล้างฟิล์มพุชหมายถึงว่า under exposure มา push to normal pull is mean over exposure pull down to normal ถ้าอย่างนี้ถ้า push เราก็บวกเพิ่มตอนขั้นตอนนี้ใช่ใช่ใช่ push ในขั้นตอนนี้11 it's okay okay stop okay then and then my phone have thisไม่ต้องไปชิดที่หลุดไฟไฟว้าว it's green มัทฉะนะกินที
You can drink it. You're not Thai? No. Thank you. Like apple juice? Yeah, green apple. Okay. Two minutes. Take pictures and enjoy coffee and use the coffee for film developing. Hope everyone enjoy with us. Like me. Yeah. Hope everyone enjoy too. สัตตาทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น น้ำสะอาดต่อแต่ว่าเรามาลุ้นดูรูปกันก่อน ดูของพ่อก่อนหนูตื่นเต้นตื่นเต้นนะพ่อได้ไหมคะน่าจะได้หนูไม่กล้าเปิดของหนูเลยมีมีนี่ไงมีรูปค่ะเนี่ยอ้าวมันติดอ่ะแต่มีรูปค่ะมันติดโหลดติดนิดหน่อยWow, congratulations! Oh, that's cool! ได้หมดเลยลูกไม้สุดเลย Congratulations! This is your first time! Oh, my first time! Yes. Oh. We can't do it! yeah! Okay, we need more batting, okay?สุดยอดเลยเก่งมากอ่ะโคตรเก่งเลยว้าวโอเคโอ้โหภาคภูมิใจมาก you're so proud with your first role of film good job thank you my sweetie thank you daddy I love. But ต้องดูของพ่อหน่อย When compared to me, okay? When compared to the expert. yeah. Okay, you can see from expert. This is expert, so about me is there more expert. Yes. เป็นไงบ้างประสบการณ์ภูมิใจมากๆค่ะภูมิใจมากหนูแค่รู้สึกว่าเราถ่ายแล้วเราก็ทำมันออกมาแล้วก็ล้างด้วยตัวของเราเองมันทุกอย่างทุก process มันมาจากตัวเราเองคุมได้หมดเลยถึงแม้ว่าสีดีด้วยนะนี่แสงเสริมสวยด้วยถึงแม้แบบมันจะไม่ได้ perfect ตรงต้นม้วนอาจจะขาดบ้างหรืออะไรบ้างแต่ว่าเราทำมันออกมาด้วยตัวเองเช่นมันก็อาจจะติดอย่างนี้ก็ได้นะครับแต่ว่าเรามันภูมิใจเพราะมันมาจากเราก็ถ้าใคร serious ก็แลบแลบโอเค you need something very perfect have to use the expert lab okay much better ว่างๆก็ทำแบบเราก็ได้ but for hobbies right and for happiness in a family we can doing this together you did a great job Deb congratulations thank you so proud of you okay we need to be dry it okay